యక్షిని అందమైన మృత్యువు 10వ భాగం. ఒకవైపు యువక్షి ఆ యక్షిని డీటెయిల్స్ని కలెక్ట్ చేసుకుంటూ ఉంటుంది. మరోపక్క రాహుల్కి యువక్షి విషయంలో కొద్దిగా సందేహం మొదలైంది. మరోపక్క జానకమ్మ గారు రామయ్య గారి ఆచూకీ తెలుసుకోవాలని చూస్తుంది. యక్షిని తన కోరికను తీర్చుకోవాలని, ఎలాగైనా రాహుల్ని వశం చేసుకోవాలని ఎదురుచూస్తూ ఉంది. మరోపక్క మోహన్ ఆ బంధనాల నుండి బయటపడాలని చూస్తూ ఉన్నాడు. బలంగా ఆ సంకెళ్లను తెంపాలనే ఉద్దేశంతో వాటిని బలంగా లాగుతూ ఉంటాడు. అంతలో ఎక్కడి నుండి వచ్చిందో మల్లెపూల వాసన గుమామంటూ అతని ముక్కుపుటలను తాకుతుంది. ఆశ్చర్యంగా ఆమె వచ్చేసిందా అనుకుని యాక్షిని అంటాడు కంగారుగా. పెద్దగా నవ్వుతూ ఆమె ప్రత్యక్షమైంది. కళ్ళు పెద్దవిగా చేసి మిగతా పేపర్స్ అన్నీ తిప్పి చూడగా ఖాళీ పేపర్స్ అతనికి కనిపించాయి. తర్వాత ఏమై ఉంటుంది? మోహన్ బయటపడ్డాడా, లేక యక్షినికి బలయ్యాడా? ఆమె ఎందుకని అతనిని చంపకుండా బంధించింది అన్న అనుమానాలు ఆ తాళపత్ర గ్రంథాలు చదువుతున్న వసంత్లో రేగాయి. రాహుల్ విషయంలో జరుగుతున్న పరిణామాలని గమనిస్తున్న వసంత్కు అతను ప్రమాదం నుండి తప్పించుకోలేదు, ఇంకా పెద్ద పెద్ద ప్రమాదాల్లో పడబోతున్నాడు అని అర్థమైంది. వసంత్ ఆ ఊరు వాళ్ళని కనుక్కొని యక్షిని ఉండే ప్రదేశాలను వెతుక్కుంటూ బయలుదేరాడు. నల్లమల అటవీ ప్రాంతంలో భైరవ కోనకు తూర్పు దిక్కున ఉన్న దిగంబరకొండ గుహల్లో యక్షినికి సంబంధించిన తాళపత్ర గ్రంథాలు ఉన్నాయని ఎవరో చెప్పడంతో అక్కడకు ఒంటరిగా బయలుదేరాడు వసంత్. ఎంతో దూరం ట్రావెల్ చేసి చివరకు అక్కడకు చేరుకున్న వసంత్కు ఆ ప్రాంతం భయం కలిగించేలా ఉంది. ఎటు చూసినా ఘోరమైన చీకటి వ్యాపించి ఉంది. చుట్టూ గబ్బిలాలు గుమికూడి ఉన్నాయి. రాహుల్ రాకను గమనించిన ఆ గబ్బిలాలు వసంత్ పైకి వచ్చాయి. వాటిని తప్పించుకుంటూ ఎలాగోలా ఆ గుహలోకి అడుగుపెట్టాడు వసంత్. అక్కడ ఉన్న రాతి గుహలపై యక్షిని యొక్క అందమైన ప్రతిమలు చెక్కబడి ఉన్నాయి. ఆలయాలపై ఉండే శృంగార భంగిమల విగ్రహాలు చెక్కబడి ఉన్నాయి. వాటన్నిటినీ కాగడాల వెలుగుల సాయంతో చూస్తున్న వసంత్కి చెమటలు పడుతున్నాయి. లోపల భయం కలుగుతున్నా ఒంటరిగా వెళ్తూనే ఉన్నాడు. ఒక శిలా ప్రతిమ వసంత్ని ఎంతగానో ఆకర్షించింది. పరీక్షగా చూడగా ఆమె రూపాన్ని ఎక్కడో చూసినట్టు వసంత్కి గుర్తుకొస్తుంది. కానీ ఖచ్చితంగా ఎవరో తెలియడం లేదు. అందుకని ఆ విషయాన్ని వదిలేసి ముందుకు కదిలాడు వసంత్. అక్కడి నుండి కొద్దిగా ముందుకు రాగానే ముక్కుపుటలను దుర్వాసన గాలి తాకింది. ముక్కును గట్టిగా మూసుకొని లోపలికి వెళ్ళి చూడగా అక్కడ చచ్చిపడి ఉన్న ఎప్పటివో జంతువుల కళేబరాలు దర్శనమిచ్చాయి. బహుశా యక్షిని జంతువుల రక్తం తాగిందేమో అనుకున్నాడు రాహుల్. అంటే దీన్ని బట్టి యక్షిని భూమికి చెందిందేనా, లేక ఇక్కడ స్థావరం మాత్రమేనా? ఆమె లోకం ఇదేనా? ఈ లోకంలో ఇలాంటి అతీంద్రియ శక్తులకు ఇలాంటి స్థావరాలు ఉన్నాయా అనుకుంటూ ఎన్నో ప్రశ్నలతో ముందుకు వెళ్తున్నాడు. అలా వెళ్తుండగా అతనికి ఒక రాతి పెట్టె వింతగా కనిపించింది. దాన్ని తెరిచి చూడగా అది ఒక తాళపత్ర గ్రంథాలని తెలిసింది. అందులో మోహన్ అనే వ్యక్తి గురించి కనిపించింది. అతను గడిచిపోయిన కొన్ని వందల సంవత్సరాల నాటి వ్యక్తి అని అర్థమైంది. అతని తర్వాత మరెవరి గురించి కానీ, అసలు అతనుకు ఏం జరిగింది అని తెలుసుకునే ఆనవాళ్ళు ఏమీ కనపడలేదు. ఇక్కడి దాకా వచ్చిన ప్రయత్నం వృధా అయింది అనుకున్నాడు వసంత్. అతనిలో నిరాశ కలిగింది. ఏ మార్గం దొరకకపోగా ఎన్నో అనుమానాలు రేగాయి. తీవ్ర నిరాశతో వెనక్కి వస్తున్న అతనికి వసంత్ అంతకుముందు చూసిన రూపం గుర్తొచ్చింది. అంటే రాహుల్ ప్రమాదంలో ఉన్నాడు. ఓహ్ షిట్! నేను రాహుల్ని తనతో వెళ్లకుండా ఆపాలి అనుకుంటూ అక్కడి నుంచి పరిగెత్తాడు వసంత్.